國際上緊來看，烏克蘭、美國、羅西亞三方明仔載就欲佇咧阿拉伯聯合大公國首都阿布達比來開始第二輪的談判，主要應該就是欲講領土的問題。羅西亞佮烏克蘭攏有證實，佇延期了後，由美國出面的新一輪俄烏停戰的談判，這禮拜預計初四、初五佇阿布達比舉行。這場會談本底頂禮拜就會展開。羅西亞表示，因為時程安排的問題，才會延後。 Не було ракетних ударів та шахедів проти інфраструктури. І це демонструє, що коли є у Америки мотив справді змінити ситуацію, ситуація може 美國總統川普過去一冬推動予雙方討論停戰的方案，毋過領土的問題預計是談判的關鍵。羅西亞想欲保留已經佔落來的烏克蘭領土，尤其是東部工業心臟地帶，猶閣有猶未控制的區域，毋過基輔已經拒絕。 Зеленский предлагает контакты, Путин сказал, что они возможны в Москве. Вот эта позиция, она остается, она достаточно последовательная. 三禮拜了後，羅西亞對烏克蘭的特別軍事行動就滿四冬，談判雖然恢復，毋過戰爭猶未收煞。羅西亞2月初1甚至閣發動一場大規模的空襲，有一陣炭工死亡。烏克蘭電網規个害去，百姓無燒氣通吹，也無電火佮水。公視新聞黃文玲編譯。